องฟีมาฟีมาฟีโอ้ยวลมุกนะโอ้ยไอ้เนี่ยแต่เป๊ะชูบ้านนะเออเปื่อเปื่อยแม่ไหมปิดน่ะแอบเปื่อยแอบแอบเปื่อยนั่งไงไปคนเปื่อยนั่งแม่นนะเปื่อยคนเปื่อยนั่งแม่นนะน่ะฟลิปเปียกไอ้แม่คนเปื่อยมาเมื่อแอบพอเปื่อยมาปลายดิ้งแม่พอเปื่อยปลายปูมวยไหมไปปูมวยก็จะใหญ่ปูอะไรใหญ่ๆไปใหญ่ๆไอ้ก็ไอ้นั่นยนต์เลยก็ไอ้ไอ้เอาวีซีเอาวีซีจะเล่นอะไรได้สิใหญ่ๆใหญ่สัตว์ทำไรใหญ่แค่ไหนเอาไว้ชุดเมื่อเมื่อแห้งสัตว์ทำไรชุดมอนโอ้ไม่งั้นยัยเอาไว้นู่นให้มูติดเหืองประตอบนั่งคือยมจังใหญ่เฮืองได้กรมกรมได้เยอะเราทำมีปัญหาไอ้โมจังยมจังจัดอ้อยเนี่ยได้มีถ้วยได้ก็มาเก็บเมืองเงยเดือกูซาเยอะเงี้ยชิมจนชินหมดไม่ได้ก็ไม่ได้ออกมาชินหมดไรเฮียนั่งไงจับได้ยังเหอะครับน้องไปยมจังโยใหญ่อะหายหือนั่งกับมอยอันสปุนจัดไอปีละท่าโอเคมีตื้อมีปัญหาตื้อเด็กนี่เกย์จังยมมาจังลือเปลี่ยนนั่งใหญ่ดิเนี่ยแต่ลือเนี่ยลือเนี่ยแต่ยมลือนะเกย์ใหญ่เปลี่ยนนั่งยมเดินใจมาเฟียมโอเคเกย์ตัวมีខ្ញុំកុំថាខ្ញុំអត់បានប្រាប់មុនណាយើងមិនដឹងគ្នានឹងហើយបើយើងធ្វើហ្នឹងគឺដើម្បីអីមិនមែនដើម្បីចង់សុបាយទេក៏បាញ់បោះមិនមែនដើម្បីចង់សុបាយទេសោះតែអាយុជីវិតរបស់យើងអូខេយើងយកដើម្បីលើកមុខមាត់គ្រួសារយើងទេអញ្ចឹងនឹងត្រូវការអ្នកដែលមានថ្មីដៃល្អដើម្បីការងារមុខការពារមុខមាត់គ្រួសារយើងហើយយើងបញ្ចូលគាត់មកថាយើងទៅតែ8នាក់ឯងមកគេ2 10នាក់មកហ្នឹងហើយអាហ្នឹងបើសិនអាហ្នឹងរឿងមួយទៀតខ្ញុំចង់និយាយហ្នឹងគឺថាឥឡូវហ្នឹងគេគ្នាគេយ៉ាងហោចណាស់ក៏និយាយច្រើនផុតគឺ2 10នាក់អញ្ចឹងដើម្បីឲ្យគេថាយើងបង្ហាញពីអត្តពលរបស់យើងថាយើងគឺជាខ្លាមួយនៅក្នុងក្រុងយើងមិនយកស្មៅមួយគេទេខ្ញុំគិតថាចាត់ហើយយកធ្វើតែ2ឡានទៅបានហើយអ្នកនរគ្នាគិតមិនដែរគំតែចង់និយាយត្រៀមឲ្យ2អ្នកទៀតទៅខ្លាចតែ2អ្នកទៅ level អីចឹងហ្នឹងរ៉េតហ្នឹងហើយចង់និយាយថាចេះយើង8អ្នកបើសិនជាយើងចាញ់គេក៏មិនសូវមានបញ្ហាខ្លាំងខ្លាដល់គូសាយើងដែរតែបើសិនយើងឈ្នះគេគឺយើងកាន់តែខ្លាំងយល់យើងអាចខ្លាចខ្លួនពីខ្លាទៅតោបានអញ្ចឹងហើយមកសឹងមកសឹងហើយគេរឿងដូចគេរីកសៃគិតចឹងអត់អ្នកនរគ្នាអឺមិនចាំមិនទៅខ្ញុំមួយ100ឯងឆ្អែតឆ្អន់ណាខាងហ្នឹង100ណាមួយខ្ញុំដល់វាឆ្អែតឆ្អន់ហ្នឹងឯងរឿងបាញ់បោះហ្នឹងចឹងប្រហែលជារឿងបាញ់បោះហ្នឹងខ្ញុំពីច្រើនខ្ញុំតម្លាក់ទៅឲ្យខាងបងអូនដែលគាត់ទៅមកក្រោយនេះមិនដែរយូរអីស្តុកក្រោយយូរអីស្តុកក្រោយនេះឲ្យគាត់តែគេហៅថាស្អីគេនិយាយស្អីគេតែគេហៅស្អីគេភ្លេចបាត់ហើយណាក៏នៅក្រោយច្រើនលោកមកចង់ឲ្យគាត់បញ្ចេញថ្មីដៃឲ្យគាត់បានស្គាល់ថាម៉ាហ្វៀមិនមែនតែខ្លាំងទៅលើទេខាងក្រុមក៏រឹងដែរអូខេអូខេអីចឹងហើយខ្ញុំចាញ់បាញ់ខ្ញុំដឹកអីផានោតែខ្ញុំក៏មិនតែតែខ្ញុំក៏មិនប្រកាសថាដាក់ទៅស្រក់ក្មេងៗទាំងអស់ដែរព្រោះវាខ្លះយើងអាចពិបាកក្នុងការគ្រប់គ្រងដែរចាំបើមិនសាមិនដឹងបើមិនសាមិនដឹងទឹកហ្នឹងឥឡូវខ្ញុំហៅឈ្មោះគាត់ឲ្យចេញមកតែម្ដងកុំឲ្យថានេះណាអូខេសាមបាងបាទចឹងនឹងឆោតដែរឆោតដែរទឹកដីបាញ់បោះដាក់ដើមហើយអញ្ចឹងបាញ់ពីមុខអត់វាបានទេអញ្ចឹងយើងតែឲ្យវាមួយដើម្បីអាចថាមើលតាយើងមើលបងប្អូនយើងដែរអូខេតុងហៅស
อ้ยเคลียโอเคต้องให้เวียต้องให้เวียมาคอยแมนปัจจัยตักได้เวียล้อวิเฮียนเฮียนไหมเฮียนจัดเฮียนเฮียนวิเฮียนปัจจัยเนี่ยผมไม่จัดเฮียนไหมวิเฮียนปัจจัยกิ่งกอปัจจัยเนี่ยมันเฮียนมันเฮียนไหมก็แต่เวียวิจัดเฮียนได้โอเคจัดเฮียนไงแอร์เอ้ยยังไงไอ้ยมยมจังยมปิ่งบุญยมสลบสลองกันมาให้ยมไปยังฮอตได้ให้ยังบังบอนั่งจังยมไปให้ยิ่งจังไอ้โกนยมกดจิงทวีได้ประตูดังไอ้โกนคลาสโกนคลาสโอเคไอ้ไอ้บินได้ไหมดิบิดขอสาติ๊กต็อกเฮ้ยดาราติ๊กต็อกดาราติ๊กต็อกใช่กามาฟีโอเคไอ้น้องก็หมดติ๊กต็อกมวยโอเคไอ้นักเกมเอานักเกมเอาขอเกมมั้งนะไม่ดาเซมแซมนึงให้ขอเก่งแซมก็เก่งโอเคเหมือนยังคืนไหนก็ได้โจมอมสมานะดาราเตะตอมาจบวะมาซ้ำมั้ยมาจบไปเลยเตะได้นะอ๋อเตะซ้ำไงนะอ๋อแล้วยังไงแล้วยังเอามาจบดีเซลสวัสดีนายก็จะบันมั้ยมาไปอันนี้ทั้งไงដើរអាយតិចញ៉ាំนมញ៉ាំអីតិចកុំឲ្យស្ងាត់តិចដើរទៅខ្ញុំសុំកាត់មក100តិចខ្ញុំដឹងតែឥឡូវខ្ញុំរីសែលអូខេខ្ញុំអូខេឥឡូវខ្ញុំឲ្យមកចុករីសែលម្នាក់ដើម្បីបើសិនជាក្នុង8នាក់ហ្នឹងមានអ្នកគេអវត្តមានម្នាក់អញ្ចឹងអូខេណាមួយមកចុកពេលខ្លះក៏រៀងរវល់ដែរចឹងអាចថាពេលខ្លះគាត់អត់ទៅបានចូលក្រុងឬមានបញ្ហាអីចឹងគេគាត់រីសែលហើយអនប៉ៅអនប៉ៅអីមានគេបួនចាស់នៅមើលក៏ល្អប៉ៅក៏មកប្រាញ់អនប៉ៅតញ្ញាតបានគាត់អនប៉ែមកប៉ែអនប៉ែអនឈប់ព្រើហើយអនណាអននឹងឈប់ហើយអាសែមអាសែមឈប់ហើយអនដល់តែឈប់ព្រើអនហើយសែមយ៉ាងសែមយកឈប់ហើយចូលផ្ទះដេកឥឡូវអនទៅបាត់ហើយអូខេហើយទី4ចាំតិចមកគាត់ទៅຕົកទៅបរៃពេលដេវីតមកវិញពីណៃពេដេវីតមកវិញពេដេវីតមកវិញបណ្ដៃដេវីតមកនេះយើងបងនិយាយដកទូរស័ព្ទបណ្ដាចេញមកវិញមកមកដេវីតមកមកជីមិនដកទូរស័ព្ទមិនដកទូរស័ព្ទនិយាយអញ្ចឹងគេខលមកគេខលមកបាទគេខលមកអត់ចិច្ចបិទអីចាបងចិច្ចបិទដែរវិញខ្ញុំចិច្ចបិទដែរមកចិច្ចបិទដែរជាងគេទៅโอเคจังอดอะไรไงก็ให้อํามีลึกตัวสั่นนะเกให้ปองประชุมบ่าๆๆโอเคตะกะไลนึงมาให้มาลบลบได้ออดได้ออดได้ไปได้นะฮะมาตามกันมาโอเคจังตาใส่สอกในปายบ่ให้จะเวียฮอตนะมันซะมันซะไงจังจะมือตบไปเวียนึงสําเร็จคลาสซั่นเด้ให้คุกบ่าចឹងដើមមានស្លេចឈ្មោះវាមួយទៅបាទហើយពីណាគេទៀតថ្ងៃមុនតែចេញទៅប្រញប្រញបាទប្រញគាត់ច្បាស់ហើយប្រញបាទគាត់ច្បាស់អត់ច្បាស់ហ្នឹងច្បាស់បាទហើយបាទបាទអឺ7នេះឯខ្វះនេះចាក់កំប៉ាល់បួន6អាហ្នឹងខ្ញុំរីដែលរីដែលដែរអឺរីជាអឺឡានដំទៀតហត់ខ្ញុំដឹកការនេះហត់អឺឡានដំទៀតហត់ខ្ញុំដូចអត់នេះណាបែអាត້ອງហៅថ្ងៃមានឡានដំទៀតហត់ថ្ងៃមុនឡានដំអត់
กันนัดบ้านตื้อเต้แต่ขอแท้กดเถื่อเต้ได้ยังล่ะปุ๋ยดูกดดูจะเอาทำไมเนี่ยไอ้เม็ดอืมแล้วนัดมือเดียดเถื่อขบไอ้ยังไอ้แต่ปีเนี้ยบักขบปนนั่งอะไรยมซัวมาบ่อยจังจังยังแท้ยังตื้อยังดำใบเนี่ยนั่งยังล่ะจังบางไงน้ำมือซ้อนจอนกอสอนจอนนั่นนะอ่ะซอนจอนก็มีในทำไมจังอย่างถ้าเบอร์กี้สมรกมาคลังไอ้ยลัดยังต่อได้ถูกยังยังถือมีนชดติใบหรือกับไอ้ชดดอไปยังกระเตียนโอเคนั่งยังสู้ห้าแต่ตามไว้แต่ยังเมื่อคืนมาซ้ำมันซ้ำไงคือถ้าเมย์กันดับเนี่ยเชียงคือยังตามใบเนี่ยปีนดับเมย์กันแม่ปีนดับไงมันยังแต่เมื่อตัวบุญแลนด์บุญเนี่ยเป็นโอ้นี่ยังด่าดัวตั้งอ่ะไอ้นี่ยังตามใบเนี่ยจังยมกระแทกปนนั่งยืนไอ้จมอมเจียไอ้เลือดหมกเลือดหมดขัวสายยังมาไหมโอเคเราสั่นจึงไม่ปัญหาบัดสั่นจึงไงเนี่ยเดี๋ยวปัญหากันแต่ดึงใหญ่แต่หนึ่งกระดูกฮะตอนนั้นตุบตัวบ้านได้ยมปะหายจะแทกปีเนี่ยแต่ประธานเสียหน่อยไอ้จำไอ้ยมปะหายจะเอาดีเซลแต่มาจกก่อนเปิ้ลไอ้มาจัดบ่โอเคไอ้ยิมจังท่าไม่จำเป็นกอดยมเนี่ยย่อยวันในกอดโอเคได้อะไรเป็นเดี๋ยวย่อยวันนั่งยิมจีย่อยวันจัดก็ไม่ท่ามีปัญหาหรือท้อเลยบักนี่ยังปองได้ไอ้อับมีปองจุ่มขึ้นยังจังไปยืนจังย่อยวันกลายตัวน่ะเดี๋ยวย่อยจากบังนั่งในอัดบังจุกบัดลงยังยืนไอ้เดี๋ยวตะเลาะวันในแต่ที่ไอ้อับนี่ยังย่อยวันว้าวว้าวเลยจะหือไอ้เพื่อนเราใส่มือไปเลยมีปัญหาบับลิจับบ้านหรือมือก่อมัดโอเคเอาบับลิเป็นไหนแผลสันเต้เอาแม่จะกินไปยมไปไอ้ลอยปันนังมีไส้เนี่ยโอเคจังเนี่ยปันนังอันนั้นผมไปเนี่ยยมจัดเต้ให้ใบเนี่ยนั่นดีแล้วยังไม่ต้องการไหนนะแต่กดแต่ฉลาดจอหรือมือก่อมีปัญหาแต่ถ้ามาเอาอดกาได้จังดูโหวกลางยี่อันนั้นจำยังกระเตียดจะได้กูจะให้ยืมไอ้มาแปลกมาจนไอ้ตกไอ้มาชอบไอ้นี่นำสไปน์นาตีน่าหนังยืมไอ้การเงียบเสียงเถอะรถเป๊กคลาสจ้าจ้องเจ๊งตักไม่จ้าจ้องเจ๊งตักได้เพียบมาจังสตาร์กันน้องเพียบมาต้องมาชอบอะไรอะไรเนี่ยแต่จ้าประมาณนี้หนึ่งมือยมเถอะOne tap mother bitch like ooh, one tap gay guy like ooh, so grow on my bong like ooh.